పిలిచా. దేవుడు తప్ప, దేవుని వాక్యము తప్ప. అందుకే యేసు ప్రభు మాటలు నాకు చెప్పాను, తండ్రి లేని వారికి ఆయన తండ్రి, ముగ్గురు పిల్లలకి ఇప్పుడు తండ్రి లేదు. 3,10,000 మంది అనాథులకు నేను తండ్రిని అయ్యా. ఆ అనాథుల బాధ ఏంటో నాకు తెలుసు. ఇప్పుడు మీరు విధంగా చెప్పాలంటే తండ్రి లేని అనాథులు, తల్లి ధైర్యంగా ఉండాలని మీరు ప్రార్థించండి. సమస్తం విడిచిపెట్టి భర్తను ఎంతో ప్రేమించి పెళ్లి చేసుకున్నారని నాకు చెప్పారు. నా మాటలు ఎవరి మాటలు కంఫర్ట్ చేయడం కానీ, దేవుని వాక్యం, దేవుని సన్నిధి మాత్రమే ఆ ముగ్గురు పిల్లలకు, భార్యకు, ప్రతి మనిషి, తండ్రి, తల్లి, బంధువులు, మిత్రులు, ప్రియులు వారిని ఆదరించగలరు. దయచేసి ఇప్పుడు ఎవరు దీన్ని రాజకీయంలో ఒక వీడియో చూసి చాలా బాధపడతారు. మాట్లాడకండి. లోకేష్ పాదయాత్రలో మరుసటి వచ్చారు ఇంకా సమయం అలా పిచ్చి పిచ్చి మాట్లాడడానికి ఇన్వెస్టిగేషన్ అయిన తర్వాత అది వేరే. దాని ప్రతి దానికి సమయం బైబుల్లో ఈ సమయం వారందరినీ దీవించడం, ఆదరించడం, ఫ్యాన్స్ అందరూ ప్రేర్ చేయండి. గాడ్ బ్లెస్ యూ. థ్యాంక్ యూ.